हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमं। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवते उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। हरे कृष्ण। अंदरिकी ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. ఈ నిత్యం భాగవత సేవయ అనేటువంటి ఈ క్లాస్లో శ్రీమద్ భాగవతము 4వ స్కందము, అందులో 15వ అధ్యాయమైనటువంటి పృథు మహారాజు ఆవిర్భవము మరియు పట్టాభిషేకము అనేటువంటి అధ్యాయాన్ని మనము చూస్తూ ఉన్నాము. సో ఈ క్రమంలో ఈరోజు ఈ శ్రీమద్ భాగవతము 4వ స్కందంలోని 15వ అధ్యాయమైనటువంటి పృథు మహారాజు ఆవిర్భవము పట్టాభిషేకం అనేటువంటి ఈ అధ్యాయంలోని 7 మరియు 8వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకునేటువంటి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయములోని 7వ శ్లోకము. హరే కృష్ణ. మైత్రేయ ఉవాచ. मैत्रेय उवाच. मैत्रेय उवाच. मैत्रेय उवाच. मैत्रेय उवाच. मैत्रेय उवाच. प्रशंसन्ति स्म तं विप्रा. प्रशंसन्ति स्म तं विप्रा. प्रशंसन्ति स्म तं विप्रा. गंधर्व प्रवरा जगुः. गंधर्व प्रवरा जगुः. गंधर्व प्रवरा जगुः. मुमुचु सुमनोदराः. मुमुचु सुमनोदाराः. मुमुचु सुमनोदाराः.
సిద్ధా నృత్యంతి స్వస్త్రియః సిద్ధా నృత్యంతి స్వస్త్రియః సిద్ధా నృత్యంతి స్వస్త్రియః. సౌండ్ పోయింది. హరే కృష్ణ. प्रभु प्रभु? जी लास्ट बिट इनपीले प्रभु जी ప్రభు మాతాజీ లాస్ట్ ది మళ్ళీ ఇన్పియలే ప్రభుజీ సెకండ్ టైం చెప్పింది ఇన్పియలేదు. ఓకే. హరే కృష్ణ. సిద్ధా నృత్యంతి స్వస్త్రియః మైత్రేయ ఉవాచ ప్రశంసంతి స్మ తం విప్రా గంధర్వ ప్రవరా జగుః ప్రశంసంతి స్మ తం విప్రా గంధర్వ ప్రవరా జగుః ముముచు సుమనోదారాః నృత్యంతి స్వస్త్రియః ముముచు సుమనోదారాః సిద్ధా నృత్యంతి నృత్యంతి స్వస్త్రియః. హరే కృష్ణ. ప్రశంసంతి స్మ తం విప్రా గంధర్వ ప్రవరా జగుః ముముచు సుమనోదారాః సిద్ధా నృత్యంతి స్వస్త్రియః. మైత్రేయ ఉవాచ ప్రశంసంతి స్మ తం విప్రా గంధర్వప్రవరా జగుః ముముచు సుమనోదారాః సిద్ధా నృత్యంతి స్వస్త్రియః. హరే కృష్ణ. గోపీనాథ్ ప్రభు, శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభుజీ, నమస్కారం అండి. మైత్రేయ ఉవాచ ప్రశంసంతి తం విప్రా గంధర్వ ప్రవరా జగుః ముముచు సుమనోదారాః సిద్ధా నృత్యంతి స్వస్త్రియః. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మైత్రేయ ఉవాచ ప్రశంసంతి స్మ తం విప్ర గంధర్వ ప్రవరా జగుః ముముచు సుమనోధార సిద్ధా నృత్యంతి స్వస్త్రియః. ధన్యవాదాలు పద్మిని ప్రభుజీ. వరదేవిదాసి మాతాజీ, వెంకట నరసింహదాసు ప్రభు. హరే కృష్ణ ప్రభు, ప్రణామం. మైత్రేయ ఉవాచ ప్రశంసంతి స్మతం విప్ర గంధర్వ ప్రవరా జగుః ముముచు సుమనోదారాః సిద్ధా నృత్యంతి స్వస్త్రియః. హరే కృష్ణ, ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ ప్రశంసంతి స్మ తం విప్ర గంధర్వ ప్రవరా జగుః ముముచు సుమనోదార సిద్ధా నృత్యంతి స్వస్త్రియః. హరే కృష్ణ ప్రభు. విశాలవతి మాతాజీ, మేనక మాతాజీ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ ప్రశంసంతి స్వం తం విప్ర గంధర్వ ప్రవరా జగుః ముముచు సుమనోధారాః సిద్ధా నృత్యంతి స్వస్త్రియః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ
ప్రశంసంతి స్మతం విప్ర గంధర్వ ప్రవరాజగుః ముముచు సుమనోదారః సిద్ధా నృత్యంతి స్వశ్రియః. ధన్యవాదాలు ప్రభుజీ. హరే హరే కృష్ణ. కృష్ణ. ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. మైత్రేయ ఉవాచ. మైత్రేయ ముని పలికెను. ప్రశంసంతి. హరే కృష్ణ. ప్రశంసంతి స్మ. కొనియాడిరి. ప్రశంసించిరి. తం ఋతువును. విప్రాహ బ్రాహ్మణులందరును. గంధర్వ ప్రవరాహ గంధర్వ శ్రేష్ఠులు. జగుహు కీర్తించిరి. ముముచుహు కురిపించిరి. సుమనదారాః పుష్పవృష్టి సిద్ధాః సిద్ధలోకవాసులు నృత్యంతి నాట్యమాడిరి. స్వః స్వర్గలోకము యొక్క ప్రియః అప్సరసలు. భావము. మైత్రేయుడు పలికెను. విదురా, ఆ సమయమున బ్రాహ్మణులందరూ పృథువును మిగుల కొనియాడిరి. గంధర్వలోక గాయకులు అతని మహిమలను కీర్తించిరి. సిద్ధలోక వాసులు పుష్పవృష్టి కురిపించగా స్వర్గలోకమునకు చెందిన సౌందర్యవతులకు స్త్రీలు పారవశ్యంతో నృత్యము చేసిరి. హరే కృష్ణ. ప్లీజ్ రిపీట్. మైత్రేయుడు పలికెను. హరే కృష్ణ. హరే కృష్ణ. వినిపించలేదా మాతాజీ? లేదు ప్రభుజీ, వినిపించలేదు. మైత్రేయుడు పలికిన ఒకటి వినిపించలేదు. హరే కృష్ణ. ఇప్పుడు వినిపిస్తుంది. ఎస్ ప్రభుజీ. విదురా, ఆ సమయమున బ్రాహ్మణులందరూ ఋతువును మిగుల కొనియాడిరి. గంధర్వలోక గాయకులు అతని మహిమలను కీర్తించిరి. సిద్ధలోకవాసులు పుష్పవృష్టి కురిపించగా స్వర్గలోకమునకు చెందిన సౌందర్యవతులగు స్త్రీలు పారవశ్యముతో నృత్యము చేసిరి. నెక్స్ట్ శ్లోకము శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయంలోని 8వ శ్లోకము. హరే కృష్ణ. శంఖతూర్య మృదంగాధ్యా శంఖతూర్య మృదంగాధ్యా నేదుర్దుందుభయో దివి నేదుర్దుందుభయో
నేదుర్దుందుభయో దివి నేదుర్దుందుభయో నేదుర్దుందుభయో దివి నేదుర్దుందుభయో దివి నేదుర్దుందుభయో దివి నేదుర్దుందుభయో దివి తత్ర సర్వ ఉపజగ్ముః తత్ర సర్వ తత్ర సర్వ ఉపజగ్ముః తత్ర సర్వ ఉపజగ్ముః దేవర్షి పితॄణాం గణాః దేవర్షి పితॄణాం గణాః దేవర్షి పితॄణాం గణాః శంఖతూర్య మృదంగాధ్యానే దుర్దుందుభయో దివి శంఖతూర్య మృదంగాధ్యానే దుర్దుందుభయో దివి తత్ర సర్వ ఉపజగ్ముః దేవర్షి పితॄణాం గణాః తత్ర సర్వ ఉపజగ్ముః దేవర్షి పితॄణాం గణాః హరే కృష్ణ శంఖతూర్య మృదంగాధ్యానే దుర్దుందుభయో దివి తత్ర సర్వ ఉపజగ్ముః దేవర్షి పితॄణాం గణాః హరే కృష్ణ వైజయంతి దేవిదాసి మాతాజీ నాగరత్నం మాతాజీ చదువు. హరే కృష్ణ వైజయంతి దేవిదాసి మాతాజీ నాగరత్నం మాతాజీ. ప్రణామాలు ప్రభు. శంఖతూర్యామృతంగాత్యానే దుర్దుందుభయో దివి తత్ర సర్వాపుపజగ్ముః దేవర్షి పితॄణాం గణాః. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. శంఖతూర్య మృదంగాద్యా నేదుర్దు భయో దివి తత్ర సర్వ ఉపజగ్ముః దేవర్షి పితॄణాం గణాః. హరే కృష్ణ ప్రభు. ధన్యవాదాలు ప్రభు. హరే కృష్ణ వైఎస్ లక్ష్మీ మాతాజీ శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. శంఖతూర్య మృదంగాద్యానే దుర్దుందుభయో దివి తత్ర సర్వజ ఉపజగ్ముః దేవర్షి పితॄణాం గణాః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. శంఖతూర్య మృదంగాద్యా నేదుర్దుందుభయో దివి తత్ర సర్వ ఉపజగ్ముః దేవర్షి పితॄణాం గణాః. ధన్యవాదాలు ప్రభుజీ. బృందా మాతాజీ మాధవి నీలప్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు.
శంఖతూర్యమృదంగాద్యానే దుర్దుందుభయో దివి తత్ర సర్వ ఉపాజగ్ముః దేవర్షి పితॄణాం గణాః. హరే కృష్ణ. హరే కృష్ణ ప్రభు. శంఖతూర్య మృదంగాద్యానే దుర్దుందుభయో దివి తత్ర సర్వ ఉపాజగ్ముః దేవర్షి పితॄణాం గణాః. హరే కృష్ణ ప్రభు. ఇందుమతి మాతాజీ, శశికళ మాతాజీ. హరే కృష్ణ ప్రభు. శంఖతూర్య మృదంగాద్యానే దుర్దుందుభయో దివి తత్ర సర్వ ఉపాజగ్ముః దేవర్షి పితॄణాం గణాః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. శంఖతూర్య మృదాంగాద్యానే ధుర్దుందుభయో దివి తత్ర సర్వ ఉపాజగ్ముర్ దేవర్షి పితॄణాం గణాః. కోటేశ్వరి ధన్యవాదాలు మాతాజీ, ప్రభుజీ. భక్తవత్సల మురారిదాస్ ప్రభు, లక్ష్మీ హరే మాతాజీ. కృష్ణ ప్రభుజీ. శంఖతూర్య మృదంగాద్య భయో దివి తత్ర సర్వ ఉపాజగ్మురే దేవర్షి పితॄణాం గణాః. హరే కృష్ణ ప్రభు. నేనేనా ప్రభు? ఎస్ ప్రభు, మీరును లక్ష్మీ మాతాజీ చదవండి నెక్స్ట్. హరే కృష్ణ ప్రభు. దండోత్ ప్రణాం. శంఖతూర్య మృదంగాధ్యానే దుర్దుందుభి భయో దివి తత్ర సర్వ ఉపజగ్ముః దేవర్షి పితॄణాం గణాః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. శంఖతూర్య మృదంగాద్య నేదుర్దందుభయో దివి తత్ర సర్వ ఉపాజగ్ముః దేవర్షి పితॄణాం గణాః. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాము. హరే కృష్ణ. శంఖ, శంఖములు, సూర్య, సూర్యములు, మృదంగ, మృదంగములు, ఆద్యాహ, మొదలగు వాణి, నేదుహు, మ్రోగించబడినవి, దుందుభయః, దుందుబులు, ఇవి దివియందు, తత్ర అచ్చటకు, సర్వే అందరును, ఉపాజగ్ముః వచ్చిరి, దేవ ఋషి, దేవతలు ఋషులు, పితॄణాం, పితృదేవతల, గణములు. హరే కృష్ణ. భావం. దివ్యందు శంఖములు, తూర్యములు, మృదంగములు, దుందుబులు మ్రోగించబడినవి. అన్ని లోకముల నుండి ఋషులు, పితృదేవతలు, దేవతలు ఆ ధరిత్రికి అరుదెంచిరి. హరే కృష్ణ. ప్లీజ్. దివ్యందు శంఖములు, తూర్యములు, మృదంగములు, దుందుబులు మ్రోగింపబడినవి. అన్ని లోకముల నుండి ఋషులు, పితృదేవతలు, దేవతలు ధరిత్రికి అరుదెంచిరి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకాలు, వాటి యొక్క భావము,
మనకి ఇవ్వబడినటువంటివి అర్థాలు, భావము ఇవన్నీ కూడాను. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే. నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగే రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛా వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. పృథు మహారాజు ఆవిర్భవ సందర్భంగా బ్రాహ్మణులు అక్కడ వేణురాజు బాహువులను మదించడం ద్వారా లభించినటువంటి స్త్రీ పురుషులను గురించి కీర్తిస్తూ వాళ్ళు చేసినటువంటి స్తుతులను మనము పూర్వపు శ్లోకాలలో చూసాము. సో ఆ విధంగా వారు బ్రాహ్మణులు స్త్రీ పురుషులైనటువంటి అర్చీదేవి మరియు పృథువులను వారి యొక్క భవిష్యత్తు కార్యము వారు ఆవిర్భవించినటువంటి కారణాన్ని బ్రాహ్మణులు అంతా కూడా వివరించి, అంటే వాళ్ళలో వాళ్ళు చెప్పుకుంటూ ఉన్నటువంటి విషయాలను మనము పూర్వపు శ్లోకాలలో చూసినటువంటిది. ఆ విధంగా వారు మాట్లాడుతూ ఉన్నటువంటి సందర్భంలో మైత్రేయ ముని అక్కడ జరిగినటువంటి సంఘటనల గురించి ఇంకా విదురుతో చెప్తూ ఉన్నటువంటిది మనము ఈరోజు విదురుతో చెప్తూ ఉన్నటువంటి అంశాలను ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో ఈ సందర్భంగానే మైత్రేయ ముని అంటూ ఉన్నాడు, ప్రశంసంతి స్మతం విప్ర గంధర్వ ప్రవరా జగుహు ముముచు సుమనోదారాః సిద్ధా నృత్యంతి స్వస్త్రియః. మైత్రేయ ఉవాచ, మైత్రేయ మహర్షి పలికెను అంటూ చెప్తున్నారు, విదురుడితో చెప్తున్నారు. మైత్రేయ ఇక్కడ ఇది సూత గోస్వాముల వారు సౌనకాది మునులతో చెప్తూ ఉన్నటువంటి మైత్రేయ ముని పలికెను, ఓ విదురా, ఆ సమయమున అంటే పృథు మహారాజు మరియు అర్చీదేవిలో ఆవిర్భవించినటువంటి ఆ సందర్భంలో ఆయనను, ఆ పృథు మహారాజును
బ్రాహ్మణులు, ఋషులు, విప్రాహ, బ్రాహ్మణులు మరియు ఋషులు అందరూ కూడా, బ్రాహ్మణులు, ఋషులు అందరూ కూడాను, అలాగే గంధర్వ ప్రవరాహ, గంధర్వులలో శ్రేష్టమైనటువంటి గంధర్వులు, జగుహు, గానం చేశారట గంధర్వులు, ముముచు, కురిపించారు. ముముచు అంటే ఇక్కడ కురిపించారు. ఏంటవి? సుమన దార, సుమనో దారాహ, పుష్పాలను వర్షంలాగా దారాలుగా కురిపించారట. ఇంకా చెప్తున్నారు ఏమని? సిద్ధా నృత్యంతి స్వస్త్రియః, ఆ శ్రేష్ఠ గంధర్వులేమో గానాలను ఆలపించగా, దేవతలు పుష్పాలను కురిపించగా, సిద్ధులు మరియు స్వర్గలోక అప్సరసలు, స్వర్గలోక ఆ సౌందర్యవతులైనటువంటి స్త్రీలు, అప్సరసలు ఆనందంతో నృత్యం చేశారు. ఇక్కడ పృథు మహారాజు యొక్క అవతారము ఒక సామాన్యమైనటువంటి జీవుడి యొక్క లేదా రాజు యొక్క జననం కాదు. అది భగవంతుని యొక్క దివ్య సంకల్పముని అది తెలియచేస్తూ ఉన్నటువంటిది. సో ఆ సందర్భంలో బ్రాహ్మణులు వేదస్థుతులతో ఆయనను కీర్తించగా, గంధర్వులు భగవంతుని యొక్క మహిమను గాన రూపంలో ప్రకటించగా, దేవతలేమో పుష్పవర్షం కురిపించి ఆనందాన్ని వ్యక్తపరిచారు. సిద్ధులు, అప్సరసలు వీళ్ళంతా నృత్యం ద్వారా ఆ దివ్య అవతారాన్ని, ఆవిర్భావాన్ని ఉత్సవంగా జరుపుకున్నారు అనేటువంటిది ఇక్కడ మనకు తెలుస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే సాధారణంగా భగవద్ అవతారాలను గుర్తించడానికి కూడా ఇది ఒక రకమైనటువంటి ఇదిగా చెప్తూ ఉంటారు. ఎందుకంటే ఒక మంచి జరుగుతున్నప్పుడు శుభ సూచకాలు కనిపిస్తూ ఉంటుంటాయి. అలాగే ఈ అసురులు జన్మించినప్పుడు, ఉదాహరణకు జయ విజయులు హిరణ్యాక్షుడు హిరణ్యకశిపుడుగా ఆవిర్భవించినప్పుడు అంతా చీకటిగా అమ్మటము, ఇవన్నీ కూడా జరిగినటువంటి సందర్భాలను మనం చూస్తాము. అంతకుముందు చదివినటువంటి భాగవతంలోనే చూసాం. సో ఇక్కడ మరి పృథు మహారాజు ఆవిర్భవ సందర్భంగా శుభసూచకంగా బ్రాహ్మణులు వేదస్థుతులతో ఆయనను కీర్తించగా, గంధర్వులు ఆయన యొక్క మహిమలను గాన రూపంలో ప్రకటించగా, దేవతలేమో దివి నుండి మరి పుష్పవర్షం కురిపించారు. సిద్ధులు, అప్సరసలు వంటి వారు నృత్యంతో ఆ దివ్య అవతారాన్ని, ఆవిర్భావాన్ని ఉత్సవంగా జరుపుకున్నారు అని చెప్తారు. సో శ్రీల ప్రభుపాదుల వారి యొక్క ఇక్కడ తాత్పర్యంలో మనకి భావంలో భగవంతుని అవతారము, ఆయన యొక్క లేదా ఆయన యొక్క శక్తి ఆవేశ ప్రతినిధి అవతరించినప్పుడు దేవతలు ఆనందిస్తారు అనేటువంటిది ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతుంది. ఎందుకంటే ధర్మపరమైనటువంటి నాయకత్వము ఒక మానవ సమాజానికే కాకుండా సమస్త విశ్వానికి కూడా మంగళకరంగా ఉంటుంది. ఎందుకంటే దేవతలు, మానవులు వీళ్ళంతా కూడా పరస్పర సహకారంతో ఉండేటువంటి వాళ్ళు. సో మంచి నాయకత్వం ఉన్నప్పుడే ఇక్కడ ఈ భూమి పైన సరైనటువంటి క్రమం జరుగుతూ ఉంది. యజ్ఞ యాగాదులు జరుగుతూ ఉంటాయి. వారి క్రమాన్ని, వారి ధర్మాన్ని వాళ్ళు సక్రమంగా నిర్వర్తిస్తారు. అప్పుడు దేవతలకు కూడా ఆనందంగా ఉంటుంది. అలా కానప్పుడు దేవతలు కూడా అసంతృప్తితోనే ఉండేటువంటి పరిస్థితి. సో కాబట్టి ధర్మపరమైనటువంటి నాయకత్వం ఉన్నప్పుడు మానవ సమాజానికే కాకుండా సమస్త విశ్వానికి కూడా మహారాజు ఆవిర్భావము ప్రజలకు ఏదైతే కలత చెంది ఉన్నారో, ప్రజలు శాంతి, ధర్మము, ఐశ్వర్యము అన్ని కూడా కోల్పోయినటువంటి పరిస్థితి, అవన్నీ కూడా శాంతి, ధర్మము, ఐశ్వర్యము అన్ని కూడా పునరుద్ధరించబోతుందనేటువంటి ఆశతో సమస్త లోకాలలో కలిగింది అనేటువంటిది దీని ద్వారా మనకు చెప్పబడుతూ ఉన్నటువంటిది. అలాగే భగవద్గీతతో సంబంధం చూసినట్లయితే మనకి భగవద్గీతలో చెప్తారు, పరిత్రాణాయ సాధూనాం అంటూ. సో కాబట్టి మరి భగవంతుడు ధర్మాన్ని సంస్థాపన చేయడానికి అవతారాలను లేదా శక్తి ఆవేశాలను పంపించినప్పుడు
భూమిపైనే కాకుండా స్వర్గలోకాలలో కూడా ఆనందోత్సవం జరుగుతుంది అనేటువంటిది ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, ఆ ఆనందాన్ని ఎలా జరుపుకున్నారో తదుపరి శ్లోకంలో చెప్పబడుతూ ఉంది. ఆ పృథు మహారాజు అర్చీదేవి అవతరణ సందర్భంగా విశ్వవ్యాప్తంగా మంగళోత్సవాన్ని ఏ విధంగా జరిపారు అనేటువంటిది మనకి ఈ 8వ శ్లోకంలో మరింత వైభవంగా తెలియచేస్తూ ఉన్నటువంటిది. ఏం చెప్తున్నారు ఇక్కడ? శంఖతూర్య మృదంగాద్య నేదు దుందుభయో దివి తత్ర సర్వ ఉపజగ్ముః దేవర్షి పితృనాం గణాః. సో శంఖాలు, తూర్యవాద్యాలు, మంగళవాద్యాలు అంటారు వీటి. తూర్యములు అంటే తూర్యవాద్యాలు, మృదంగాలు, ఆద్యః మొదలైనవి, నేదుహు దుందుబులు అంటే దివ్య బేరులు అంటారు వాటిని. దివ్య బేరులు ఏవైతే ఉన్నాయో ఆ దుందుబులను, దివి అంటే స్వర్గలోకంలో, దివి నుండి, సర్వే అందరూ కూడా స్వర్గలోకంలో ఉన్నటువంటి అక్కడ, తత్ర అక్కడ స్వర్గలోకంలో ఉన్నటువంటి అందరూ కూడా, అక్కడ ఉన్నటువంటి అందరూ కూడా ఉపాజగ్ముహు. ఉపాజగ్ముహు అంటే అక్కడికి వచ్చారు, సమకూడారు అని చెప్తున్నారు. దేవతలు, ఋషులు, పితృనాం పితృదేవతలు, గణాహ సమూహాలు, పితృదేవతల యొక్క సమూహాలన్నీ కూడా, అంటే శంఖాలు, తూర్యాలు, మృదంగాలు మరియు ఇతర మంగళవాద్యాలన్నీ కూడా ఘోషించాయి. స్వర్గలోకంలో దుందుబులు మోగాయి. ఆ దివ్య అవతారాన్ని దర్శించడానికి దేవతలు, దేవర్షులు, పితృదేవతలు సమూహాలన్నీ, పితృదేవతల యొక్క సమూహాలన్నీ కూడా అక్కడికి వచ్చాయి అనేటువంటిది ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ముఖ్యంగా మనకి ఆచార్యులు చెప్తూ ఉంటారు, ఈ శ్లోకము పృథు మహారాజు యొక్క అవతారం స్వర్గలోకాల మంగళకరమైనటువంటి సంఘటన అని తెలియచేస్తూ ఉంది. ఎందుకంటే శంఖనాదాలు పూరించబడ్డాయి. శంఖాలు విజయానికి, మంగళానికి చిహ్నాలుగా చెప్తుంటారు శంఖాలు, శంఖనాదములు. సో ఇక్కడ శంఖాలు మోగించబడ్డాయి. అలాగే మృదంగాలు మరియు ఇతర వాద్యాలు, ఈ మృదంగాలు మరియు ఇతర వాద్యాలన్నీ కూడా ఆ భగవంతుని గురించి, భగవంతుని సంబంధించినటువంటి విషయాలలో ఉత్సవాన్ని ప్రకటిస్తూ ఉండేటువంటివిగా చెప్తుంటారు. మృదంగాలు వాయించడము, ఇతర వాద్యాలు, సన్నాయిలు కానీ ఇతర వాద్యాలు చేయడం అనేటువంటివి భగవంతునికి సంబంధించినటువంటి ఉత్సవాలను జరుపుకునేటప్పుడు మనం చూస్తూ ఉంటాము. ఇప్పటికీ కూడా కొన్ని ఆలయాలలో, ముఖ్యంగా అటు కేరళ వైపు కానీ తమిళనాడు వైపు కానీ పోతుంటే ఆలయాల్లో ఇంకా సన్నాయి, ఇక్కడ మన దగ్గర కూడా ఉన్నాయి అనుకోండి, జరుగుతూ ఉంటుంది. సో ఆ మంగళకరమైన వాద్యాలతో చేస్తూ ఉంటుంటారు. మృదంగాలు మరియు ఇతర వాద్యాలు భగవంతుని యొక్క అవతారాన్ని, ఉత్సవాన్ని, ఆ అవతారాన్ని ఉత్సవంగా ప్రకటిస్తూ ఉన్నటువంటివిగా చెప్తున్నారు. అలాగే దేవలోకంలో దుందుబులు మోగినవి, దేవలోకంలో మహత్తరమైనటువంటి దైవిక సంఘటనలు మోగబడేటువంటివిగా చెప్తూ ఉంటారు. దివ్య ధ్వనులు, దుందుబులు అనేటువంటివి దివ్య భేరులవి, దుందుబులు కూడా మోగాయి అని చెప్తున్నారు. సో ఆ విధంగా ఆవిర్భవించినటువంటి భగవంతుని యొక్క శక్తి ఆవేశం ద్వారా ఆవిర్భవించినటువంటి ఆ దివ్య అవతారాన్ని దర్శించడానికి దేవ ఋషి, దేవతలు, ఋషులు, పితృనాం పితృదేవతలు, గణాహ సమూహాలు, పితృదేవతల సమూహాలు, వీళ్ళందరూ కూడా అందరూ కలిసి ఆ అవతారాన్ని దర్శించడానికి, దేవతలు, దేవర్షులు, పితృదేవతలు అందరూ కలిసి ఆ అవతారాన్ని దర్శించడానికి పృథు మహారాజు ప్రపంచ సంక్షేమం కోసం వచ్చినటువంటి ఆ భగవంతుని యొక్క ప్రతినిధిగా ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఈ శ్లోకంలో భావం ద్వారా మనం తెలుసుకోవలసినటువంటి అంశంలో శ్రీల ప్రభుపాదుల వారి వివరణలో భగవంతుని యొక్క అవతారము లేదా ఆయన యొక్క శక్తి ఆవేశ అవతారము కేవలము భూమికే కాదు, ఎందుకంటే
శుభసూచకంగా ఉన్నతమైనటువంటి లోకాలలో కూడా, ఉన్నత లోకాలలో కూడా, అంటే భగవంతుని యొక్క ధర్మ సంస్థాపనం అనేటువంటిది ఒక భూలోకానికే కాకుండా ఇతర లోకాలకు కూడా, భూలోకానికే పరిమితం కాదు, ఇతర లోకాలపైన కూడా ప్రభావాన్ని చూపుతుంది. ఎందుకంటే పరస్పర సహకారంతో జీవన విధానము ఉండేటువంటిది కనుక. సో ఈ సంఘటన ద్వారా తెలియచేస్తుంది ఏంటి అంటే, శ్రీల ప్రభుపాదులు వారు చెప్తారు, పృథు మహారాజు పాలన వల్ల దేవతలు, ఋషులు, ప్రజలు అందరూ కూడా సంతోషిస్తారు భవిష్యత్తులో అనేటువంటిది సూచనగా ఉంది అని చెప్తున్నారు. ఎందుకంటే ధర్మపాలన అనేటువంటిది విశ్వ వ్యవస్థలోని, ఎందుకంటే మనం ఒక్కటి వ్యక్తిగతం కాదు, వ్యవస్థాగతంగా ఉండేటువంటివి. మన చుట్టూ ఉన్నటువంటి మన సమాజంతోనే మనకు ప్రతిదానికి సంబంధం ఉన్నప్పుడు అన్నిటి కూడా అలాగే ఒక ఊరుంటే ఇంకొక, అంటే ఒక కుటుంబం ఉంటే ఇంకొక కుటుంబంతో సంబంధం, ఒక గ్రామం ఇంకొక గ్రామంతో సంబంధం కదా, ఒక జిల్లా ఇంకో జిల్లా, అలా ఒక రాష్ట్రం మీద, అలాగే ఇంత కూడా. సో అలాగే విశ్వ వ్యవస్థలో ఒక గ్రహం నుండి ఇంకొక గ్రహానికి, సో అవి ఆ విషయాలను తెలుసుకోలేనటువంటి పరిస్థితి. సో ధర్మపాలన అనేది విశ్వ వ్యవస్థలలో సమతుల్యాన్ని స్థాపించేటువంటి దైవిక కార్యక్రమంగా చెప్తూ ఉంటుంటారు. ఎందుకంటే ధర్మ సంస్థాపన జరిగినప్పుడు విశ్వమంతా ఆనందిస్తూ ఉంటుంది. మరి భగవంతుడైనా, భగవంతుని యొక్క ప్రతినిధులైనా సమస్త జీవుల యొక్క శ్రేయస్సు కోసమే పరితపిస్తూ ఉంటుంటారు. మరి ధర్మము, భక్తి ఉన్న చోట శుభము, ఆనందము, భగవంతుని యొక్క అనుగ్రహము సహజంగానే ఉంటాయి. సో ఈ విధంగా ఆ పృథు మహారాజు యొక్క ఆవిర్భవము శుభసూచకంగా మనకి ఈ శ్లోకాల ద్వారా తెలుస్తూ ఉన్నటువంటిది. అంటే అక్కడ జరిగినటువంటి శుభ సంఘటనను మైత్రేయ ముని విదురుడికి వివరిస్తూ ఉన్నటువంటి అంశాన్ని మనము ఈ శ్లోకాలలో చూసినటువంటి ఇవి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. ఇవి ఈరోజు ఈ శ్లోకములు, వీటికి సంబంధించినటువంటి భావాలు. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు ఉన్నా, ఏవైనా మీరు యాడ్ చేయదలుచుకున్నా మాట్లాడవచ్చు. హరే కృష్ణ. అన్మ్యూట్ చేసుకొని ఒక్కొక్కరు. హరే కృష్ణ.